시청자 여러분 반갑습니다. 문단입니다. 자, 오늘은 알로에맛 쿠키랑 알로에맛 쿠키 펫이 나와서 한번 이걸 뽑아서 한번 리뷰를 한번 해보는 시간을 가져보려고 하는데요. 일단은 공지사항 보시면 안녕하세요, 쿠키랑 오븐블레이크 팀입니다. 이번 업데이트에서 개선, 변경된 내용을 안내드립니다. 밸런스 조정 및 오류 수정, 마이크로 이온 칩 각 단계별 이온칩 젤리 점수 증가, 스타우르츠맛 쿠키, 별 과일 아이템을 보물 등의 효과로 획득할 수 있던 문제 추적, 길드전 관련 안내사항, 길드전 아레나 12가 25일부터 3일간 매칭에서 제외됩니다. 5월 28일 예정된 음유의실맛 쿠키의 기능 개선으로 인해 길드전 중 유저의 플레이 경험이 변경되는 경우를 막기 위함입니다. 해당 아레나는 28일 업데이트 후 다시 매칭에 포함될 예정입니다. 그러니까 5월 28일 날 업데이트가 된다는 예정이죠. 길드전 시즌 연장에 따른 시즌 보상 수령 환경, 길드전 별빛 쏟아지는 신전 시즌의 기간이 연장됨에 따라 길드전 시즌 보상량이 추가되었습니다. 이번 시즌에 한해서만 시즌 보상량이 변경되며 다음 시즌부터는 정상 수령으로 돌아옵니다. 이렇게 별빛 쏟아지는 신전 시즌 보상 수령은 이렇게 되어 있고요. 그 다음에 이렇게 해서 끝났고요. 바로 알로에맛 쿠키 바로 뽑아 보도록 하죠. 일단 무료 2번 있으니까 이걸로 바로 알로에맛 쿠키 바로 뽑아 보도록 하죠. 그거 과연 나올지 처음부터 영웅술사 피스타치오 파일럿 과연 일단 처음은 그냥 걸르고요. 그냥 계속 무력 뽑기여가지고 치어리더, 근육, 용사 과연 닥터섭이 왜 자꾸 나오는 거예요? 이걸 또 크리스탈 쓰게 만드네요. 바로 출발. 제발 락스타, 용사, 연구술사 과연 스타우르츠 아니 제발 나이스 드디어 등장. 마지막 한번 뽑아볼게요. 닌자, 좀비, 치어리더 과연 닥터사비 마지막 왜 자꾸 안 나오는 거죠? 바로 마지막 진짜 마지막 바로 출발. 바로 갑니다. 이번엔 그냥 뽑아볼게요. 과연 그냥 진짜 안 나오네요. 끝 여기까지. 그 다음에 펫 한번 뽑아볼게요. 여기서 나오면 패스 끝. 바로 출발. 조각내면 공주 장식구 꼬마일로 꿀잡냐? 역시 처음에는 안 나오고요. 두 번째 바로 넘기면 바로 나와주네요. 여기까지고요. 이거 한번 상자 한번 까볼게요. 여기서는 별로 안 믿어요. 그쵸? 별로 안 믿습니다. 제발 이쪽엔 안 나오고요. 일단 깔끔하게 까주고 여거 5개 바로 까보도록 하죠. 이쪽에서 에픽 가능이 있기 때문에 바로 한번 뽑아보도록 하죠. 제발 안 나오고요. 그 다음에 마지막 보물 신규가 나왔다고. 신규는 아니라 이온칩이 버프를 해가지고 이온칩 한번 뽑아보도록 하죠. 바로 과연 이온칩 제발 나와라. 이온칩 제발. 이번엔 그냥 넘기지 않고 그냥 볼게요. 제발 이온칩 나와라. 이온칩 제발. 나이스 좋고요. 하나 더 나오나요?
하나 더? 하나 더? 안 나오네요. 이제 마지막으로 이거 뽑아보도록 하자. 알로에 하나는 좀 선 넘은 것 같아가지고 하나만 더 뽑아볼게요. 스타오르츠. 아니 진짜 필요 없는 것만 잔뜩 나오는 것 같아요. 마지막에 그냥 안 보고 바로 출발. 드디어 나왔네요. 진짜 힘드네요. 이거 10개는 제가 가장 많이 쓰는 이 시간지기를 플랩 찍으려고 이거는 남겨놓는 중이라고 생각하시면 될 것 같아요. 이제 스킨 상점에서 이 알로에 맛 쿠키 그게 있는데 이거는 한번 몇 번만 한번 뽑아 보도록 하죠. 2명. 과연? 오, 3명 좋고요. 좋아. 찌릿 안 하고요. 제발 나와라. 저기서 금색. 제발. 가자. 제발. 오, 나이스. 이런 나올 가능성 조금 있어요. 한 30% 정도 있습니다. 제발. 제발, 진짜. 이미 있는 거고요. 바로 출발. 제발. 이건 뭔가 좀 안 나올 것 같아요. 진짜. 역시 안 나올 뻔했고요. 63개. 좀 아쉽게 이번 신규 스킨은 못 뽑았고요. 바로 일단은 이제 신규기를 리뷰를 한번 해보도록 할게요. 일단 여기다가 써볼게요. 오케이. 일단은 연구를 방해하는 버그 몬스터를 처치한다. 일정 시간마다 알로에 연구를 시작한다. 연구 시작과 동시에 연구를 방해하는 버그 몬스터들이 나타난다. 버그 몬스터들을 처치하기 위해서는 알맞은 커맨드를 입력해야 된다. 점프와 슬라이드 버튼이 0버튼과 1버튼으로 변경되어 화면 중앙에 나타난 입력 버튼의 순서에 맞게 누르면 버그 몬스터를 하나씩 처치할 수 있다. 버그 몬스터를 처치할 때마다 데이터 조각 젤리를 획득한다. 모든 커맨드 입력을 마치면 능력이 즉시 종료된다. 레벨업 할수록 데이터 조각 젤리 점수가 증가한다. 능력이 조기 종료될 경우 남은 지속 시간만큼 다음 타임에 더해진다라고 합니다. 바로 진짜 힘들게 했던 바로 알로에 맛 쿠키 올해 바로 찍어주고요. 바로 이걸로 깔끔하게 11렙 만들어 주도록 할게요. 바로 그런데 좀 뭔가 좀 그래가지고 한 깔끔하게 11렙 바로 갑니다. 그냥 깔끔하게 11레벨 깔끔하게 찍어주고요. 바로 스토리 한번 볼게요. 알로에 맛 쿠키의 쿠키 로봇의 기초를 잃지 않고 로봇 과학자를 꿈꾸는 건 불가능하다. 숲속 연구소에서 자신이 만든 로봇들과 지내며 쿠키의 한계를 넘어서는 별명품을 개발해내는 알로에 맛 쿠키. 쉬지 않고 연구에 매진하면서 논문을 펴낼 수 있는 건 알로에 원액으로 반죽했기 때문이다. 알로에의 진정 성분 덕분에 실패해도 빠르게 진정하게 된다고. 오븐에서 나올 때부터 로봇 공학만 파고들었을 것 같지만 사실 식물을 전공했다는 쿠키. 전공을 바꾸고 로봇에만 전념하게 된 이유가 뭐냐는 기자들의 질문이 쏟아져도 그저 촉촉하게 미소 지을 뿐이다 라고 되어 있고요. 그 다음에 관계도를 보시면요, 일단 이온맛 쿠키 로봇과 그 다음에 사이보그, 알로에, 그 다음에 히어로, 그 다음에 파프리카 맛 쿠키까지 이렇게 있는 것을 확인할 수가 있고요. 바로 마법 사탕 한번 지어보도록 하죠. 바로 일단 1렙 가능하니까 1렙 한번 찍어보도록 할게요. 2렙은 가능하네요. 2렙까지 깔끔하게 한번 찍어보도록 하죠. 너무 쉽게 됐고요. 3렙은 불가능하고요.
마법스타 능력 일정 시간마다 젤리를 알로에 젤리로 변환한다. 능력 한 번에 하나의 젤리가 변환되며 젤리가 없는 구간에서는 젤리 변환 카드가 누적되어 차오라 보존된다. 마법의 힘이 강해질수록 알로에 젤리 점수가 증가한다고 합니다. 그 다음에 펫 같은 경우에는요, 알로드론이라고 합니다. 펫 능력 플레이에 도움되는 다양한 보급품을 지급한다. 일정 시간마다 보급품을 들고 와 쿠키에게 도움을 준다. 보급품에는 일반 보급품과 특별 보급품 두 종류가 있으며 능력 발동할 때마다 번갈아 가며 한 번씩 보급된다. 일반 보급품은 많은 알로에 조각 젤리와 함께 아이템이 들어있으며 아이템은 정해진 순서에 알맞게 등장한다. 특별 보급품에는 알로봇이 탑승해 있어서 바닥에 투하되면 장애물을 파괴 나가며 점수를 지급해준다. 레벨 8수록 알로에 조각 젤리 점수와 알로봇 질주 점수가 증가한다. 바로 일단은 이건 3렙까지 깔끔하게 찍어주고요. 그다음에 스토리 한번 볼게요. 알로에모 쿠키가 연구에 집중할 수 있는 건 다 알로드로 덕분. 필요한 물건이라면 어디까지든 나라가 배달해오는 똑똑한 배. 가끔 부탁하지 않은 것도 들고 오는데 도대체 어디서 가져올 거지? 라고 되어 있으면서 이 두 쿠키를요, 저희 한번 이 쿠키에 도전해서 바로 한번 날려보도록 하겠습니다. 일단 이거 같은 경우에는 처음에는 역시 이걸 들고 오고, 그 다음에 이거를 한번 껴볼게요. 오늘은 그 다음에 뭔가 좀 무난하게 잠시만요. 무난하게, 네, 깔끔하게 이걸로 달려보도록 할게요. 여기 밑에 보시면요, 이거 스케이트로 한번 달려보도록 하고, 일단 이거 레벨업 한번 시켜주고요. 바로 달려보도록 하겠습니다. 갑시다. 바로 달려볼게요. 1001 잠시만요. 다시 달려보시죠. 1101 1001 일단 천천히 한번 해볼게요. 이거 어렵네요. 그래도 성공이어서 다행. 이게 진짜 힘들긴 하네요. 다 맞추기가 진짜 힘들어요. 누르기가 굉장히 힘들기 때문에 잘 플레이를 해야 된다. 일단 좋고요. 나이스요. 점수가 4개예요. 제가 지금 이게 11렙이기 때문에 굉장히 점수가 좋습니다. 천천히 나이스. 두 번째도 좋고요. 일단은 천천히 한번 달려보도록 할게요. 빠르게 달리면 또 뭐가 어떻게 될 수도 있기 때문에 일단은 천천히 한번 해보도록 하겠습니다. 네. 좋고요. 바로 일단은 이거를 보면서 그다음에 주시면서 1, 0, 1, 1, 1, 1, 1, 1, 1, 0, 0, 0, 0, 이렇게 천천히 하면 다 되네요. 달려주면서 코 있고, 그다음에 바로 일단은 잘 먹어주고요. 어딜 보내려고 이렇게 좋고요. 바로 일단은 이렇게
나쁘지 않아요, 점수. 벌써 에메랄드 돌파할 것 같고요. 오, 나이스. 일단 능력을 조금 빼앗는 보너스 타임. 나쁘지 않고요. 오케이, 좋고요. 바로 1 계속 97%. 계속 97%입니다. 현재까지. 이렇게 체력 먹으면서 이제 다이아몬드에 거의 가게 왔죠? 이렇게 하면서 제가 하루 등장하자마자 이 다이아몬드는 처음 찍는 거예요. 그리고 굉장히 기분이 좋네요. 그 여러분들한테 처음으로 제가 다이아몬드를 바로 찍어가지고 굉장히 기분이 좋습니다. 그렇고요. 바로 끝뼈까지 끝으로 밀어 0.11 나이스 하고 계속 97 나쁘지 않고요. 그러면 바로 일단은 점프. 이거 끝편 가능하겠죠? 안돼. 이렇게 좋고요. 나이스. 점프. 나이스. 100% 좋고요. 그다음에 8번다. 하나. 숨어가지고 그다음에 이쪽에서 뭐가 있나요? 뭐가 따로 있지는 않겠죠? 이대로가 끝인 것 같습니다. 저한테는 생각하면 여기에서 만약에 진짜 그거 하나 했으면 끝편 됐겠네요. 자, 이렇게 해서 오늘은 알로마 쿠키를 리뷰해봤는데 처음부터 이 다이아몬드 등급을 찍어서 굉장히 기분이 좋고요. 19.3%까지 찍어서 굉장히 기분이 좋습니다. 네, 이렇게 해서 오늘은 알로에모 쿠키 리뷰를 해봤는데요. 알로에모 쿠키 그래도 나쁘지 않은 성능을 갖고 있는 것 같습니다. 오늘 영상 재밌게 보셨다면 구독과 좋아요 한 번씩만 부탁드릴게요. 문바.